안녕하세요, 라레입니다. 오늘은 라레 라디오 첫 번째 사연을 들어보려고 해요. 그러면 제목부터 읽고 시작하겠습니다. 제목, 친구들이 안경 보고 해리포터라고 놀려요. 그러면 시작하겠습니다. 맨날 학교 가면 남자애들이 안경 보고 해리포터라고 놀려요. 쉬는 시간, 점심시간, 어디에서 만나든 절 놀려요. 그리고 제 짝꿍이랑 안경이 비슷한데 해리포터 안경빨 커플이라고 놀려요. 제발 해결해주세요. 이거는 사실 제 실친 썰인데요. 여러분은 어떻게 해결하면 좋을 것 같나요? 제 생각에는 해결 방법이 잘 생각이 안 나는데 일단 경고를 3번 주고 다 안 하면 누구한테 말해보세요. 어른한테. 그러면 해결이 돼서 그 남자애들이 혼나고 이제 안 눌리지 않을까요? 아닌가? 그리고 제가 알기로는 이 친구가 짝꿍을 싫어한다고 하는데 짝꿍이랑 커플이라고 하니까 많이 짜증날 것 같아요. 여러분들도 위로의 댓글이랑 해결할 수 있는 방법 알려주세요. 저는 생각이 잘 안 나네요. 첫 번째 라디오 와서 어색하네요. 그것도. 그러면 여기까지 라레였고요. 여러분도 위로의 댓글 많이 남겨주세요. 안녕.